นปลา บ่แม่น บ่แม่น โอ้ ปลานะ บ่แม่น บ๊ายบาย บ๊ายบาย ว่างจากงานกะหันหลังกลับบ้าน มาดูแลน้องสาวมิลิน ซามิน พากันไปซื้อข้าวต้มข้าวหนมมากิน เบิ่งอ้ายๆ พากันฟ้อนเต้น สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ขอเป็นคลิปสุดท้ายก่อนหลับก่อนนอนในค่ำคืนนี้ก็แล้วกันเนาะ พ่อๆ แม่ๆ เอฟซี แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ทุกคน ห่างหายกันไปหลายชั่วโมงเติบ มื้อนี้กว่าจะมีคลิปมีข่าว ติดภารกิจหลายสิ่งหลายอย่าง บ่ได้อยู่เฮือนอยู่ซานเนาะ ส่วนสิว่างกะช่วงค่อยค่ำยามแลงพู้นแหละเนาะ คลิปนี้ก็เอาอีกคลิปหนึ่งก็แล้วกันเด้อ หลายคนก็คงจะติดตามข้อมูลข่าวสาร ว่าน้องอาอาย สกุลนพร นี่มื้อนี้เฮ็ดหยังน้อ บ่ได้มีงานสะดงแสดงก็ได้เนาะ หว่างกี้นี่นะ ตอนหัวแลงนี่มีคลิปคลิปหนึ่งหลุดออกมาแล้ว มื้อวานนี่เดินทางก็น่าจะมาฮอดตอนเช้า หรือว่าฮอดตอนดึกตอนดื่น อาอายก็นอนพักผ่อนหมดมื้อ บ่มีการเคลื่อนไหวใดๆ มื้อนี้บ่มีงานเนาะ วันที่ 10 ท่านผู้ชมเอ้ย บ่มีงาน คือว่าวันที่ 11 12 บ่จึงมี หรือว่า 14 มีอีกงานหนึ่งบ่เนาะ ช่วงนี้บ่มีงาน ก็ได้เบิ่งอันน่ะ น้องๆ หรือว่าเอื้อยๆ อ้ายๆ ผู้ที่เขาเข้ามาสมัครเป็นสมาชิกวงเสียงวิหค หน้าใหม่ ผู้ที่ยังบ่ทันเคยแดนซ์เป็น บ่ทันเต้นเป็นเทื่อ ให้เขาเจ้ามาฝึกมาซ้อม สำหรับน้องน้อยอย่างน้องอาอายนี่นะ มีประสบการณ์หลายปีแล้วเนาะ สาขาของอาอายเป็นสาขานักร้อง บ่แม่นแดนซ์ เพิ่นก็เบิ่งซ้ายเบิ่งขวาอยู่เด้เนาะ เบิ่งแล้วพอมีเวลาว่างเพิ่นก็ไปเอาน้องซามิน มิลิน เห็นสามเอื้อยน้องเขาเจ้าอยู่นำกันแล้ว โอ้ย เป็นตาฮักเป็นตาแพง รู้สึกว่าซามินบ่ ซามินเป็นน้องน้อยเกิดใหม่เนาะ มิลินเป็นเอื้อย มิลินนี่ก็ติดเอื้อยอาอายคือกัน แต่ว่าคนที่ติดอาอายหลายกว่าหมู่นั่นก็คือซามิน น้องน้อยที่เกิดใหม่น่ะ กำลังเฮียนย่าง กำลังน่ะ เห็นอาอายขึ้นรถมอไซค์แล้วเป็นไปบ่ได้ ต้องได้ฮ้อง ต้องได้ไห้ ขัดไปนำอาอายทุกครั้ง มื้อนี้น่าจะเป็นฤกษ์งามยามดีเนาะ หลังจากที่เอื้อยเมื่อยมาแล้วเป็นเวลา 2 วัน ได้เวลาพักผ่อนแล้ว อันส่วนการลดน้ำหนัก ส่วนการลดหุ่นนั่น ค่อยว่ากันตามหลัง งานนี้ต้องพาน้องออกไปเลาะออกไปเที่ยวซะก่อน ไปฮับเอาน้องตั้งแต่อยู่ในเฮือนพุ้น น้องกำลังแต่งปากแดงๆ อยู่ จักผู้ใดไปเขียนให้ จักผู้ใดไปแต่งให้เนาะ แล้วก็พาน้องขึ้นรถมอไซค์ไป เบิ่งแหมทุกคน ไปเข้าเซเว่น ไปซื้อข้าวหนมของต้อน ซึ่งอันน่ะ ทั้งอันน่ะ ครอบครัวเสียงวิหคเขาเจ้ามั่นอกมั่นใจแล้ว ไปนำอาอายนี่ปลอดภัยแน่นอน ทั้งอาไม้อาเทพก็บ่เว้าบ่ว่าอีหยัง เพราะว่าอาอายนี่ก็ส่ำเอื้อยของมิลิน ซามินแล้ว จะไปไสจะเฮ็ดหยัง คืออาอายฮักฮู้ดอกเนาะ ควรเฮ็ดแนวใด ควรไปจั่งใด ซึ่งอันน่ะ ซามินก็บ่ขัดบ่ข้อง ย่างนำก้นไปต้อยๆๆ ไปขนาบขึ้นรถ นั่งทางด้านหน้า อัดสามไปเซเว่น ท่านผู้ชม ตอนนี้ยังบ่เห็นคลิปกลับคืนมาเทื่อ คันว่ากลับมาจากเซเว่นนี่เห็นซื้อขนมของต้อนมา เขาเจ้าก็คงถ่ายให้ลงแล้วแหละ แต่ไปสอดส่องเบิ่งหลายนาทีแล้วยังบ่เห็นกลับเทื่อเด้ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย ข้อยก็เลยอดบ่ได้ เลยมาเฮ็ดคลิปก่อนซะ ย้านพ่อๆ แม่ๆ สิคองท่า ย้านหลายคนจะหลับจะนอนก่อนเนาะ บางคนน่ะยังติดอยู่กับเรื่องอันน่ะ แฟนมีตติ้งของพระเอกกาฟิลตั้งแต่เมื่อคืนนี่อยู่ พากันอินกับอาอาย พากันดีใจกับอาอายเนาะ ดีอกดีใจเอาแท้เอาว่าผู้ใดก็ได้ โอ้ย ท่านผู้ชมเอ้ย เอา รายละเอียดข้อยมีคลิปสั้นๆ เนาะ ขอบใจอาเทพเด้อ ซึ่งเป็นอาเนาะ เป็นอาบ่หรือเป็นน้าบ่าว บ่แม่นเด้ อาไม้เนาะ เป็นอาเขย เป็นอ่าวเขย คันภาษาลาวนี่อ่าว บ่แม่นอาเด้ คันอานี่เป็นผู้หญิง คันภาษาลาวนี่ผู้ชายต้องว่าอ่าว อ่าวเทพ พ่อแม่ของน้องมิลิน ซามินนั่นแหละ ให้ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญชมเลยทุกคน ไปไหนกัน เดี๋ยวจะพาชามินไปเซเว่น น้องมิน ค่ะ ขี่รถอะไรไป ขี่รถไอ้รถจีอาโน่ น้องมินเบิ่งปากก่อน ยืมรถเขียวอาได้ไหมจ๊ะ ยืมรถเขียวอ้ายได้ไหม จั่งขี่ง่ายเหรอ อันนั้นข้างหน้า โอเค น้องเมียนปลา น้องเมียน น้องเมียน โอ้ปลานะ เมียน บ๊ายบาย บ๊ายบาย นี่นะ พ่อพ่อแม่แม่ FC แฟนคลับ พวกเจ้าได้ชมแล้ว พวกเจ้าได้เห็นแล้ว พวกเจ้ารู้สึกแนวใด เป็นตาฮัก เป็นตาแพงบ่ ช่วงมีเวียกมีงาน อ๊ะอายก็บ่หยุดบ่หย่อนเนาะ บ่มีพักบ่มีผ่อน ลุยอย่างเดียว ลุยเต็มที่ บ่มีคำว่าเมื่อย บ่มีคำว่าท้อ บ่มีคำว่าถอย ในพจนานุกรมของอ๊ะอาย ว่างเวียก ว่างการ ว่างงาน บ่ได้ไปร้องไปรำ ดูแลน้องสาว ซ่วยอาซ่วยอาว โอ้ย ท่านผู้ชมเอ้ย คือว่าเป็นคนฮู้ผู้ดีแท้วะเนาะ คนเฮานี่นะ ย่าลำคงจะสอนมาดี พ่อนัดคงจะสอนมาดี มาอยู่กับบอสนก พงศกร มาอยู่กับบอสนุ มาขัด มาเกลา ขัดสีฉวีวรรณ ให้มันเหลื่อมอ่องต่อง กลายเป็นอ๊ะอายทุกมื้อนี้ กลายเป็นเพชรเม็ดงามประจำวงเสียงวิหคไปแล้ว ขึ้นเวทีก็ดี อยู่ในวงการก็คัก อยู่ในเฮือนในซานก็ซ่วยดูแลเบิ่งน้อง ปัจจุบันนี้เว้าตามซื่อ มิลิน ซามิน กับอ๊ะอายสามคนเขาเจ้าน่ะ เขาบ่ได้คิดว่าเขาเจ้าเป็นพ่อแม่ต่างมารดากันเด้ เขาคิดว่าเป็นเอื้อยกันเด้ คิดว่าเป็นเอื้อยคนในครอบครัวกันเลยเด้ ทุกคนเอ้ย เฮ้ย ซึ่งมันหาได้ยากในคนเฮา จะไปพบไปพ้อโดยที่บ่แม่นคนเลือดเนื้อเชื้อไขเดียวกัน แล้วจะไปพบไปพ้อ ปฏิบัติดี ปฏิบัติงาม คักกว่าครอบครัวเดียวกันซ้ำนะ มันหายากอีหลีเด้ หายากทุกคนเอ้ย เพราะฉะนั้นแล้วข้อยเห็นคลิปนี้ข้อยเบิ่งแล้วรู้สึกว่าเป็นตาฮักเป็นตาแพง เวลาน้องซามินย่างนำก้นเอื้อยอ้ายต้อยต้อยต้อยไปละ มันคือว่าเป็นตาแพง เป็นตาแพง ก็เลยมานำเสนอให้ FC แฟนคลับมีฮอยยิ้มกัน ก่อนที่จะหลับก่อนที่จะนอนก็แล้วกันเด้อ เอ้า สำหรับคลิปนี้ก็ดำเนินรายการมาถึงขณะนี้กันแล้ว ท่านผู้ชมเว้าหลาย ทุกคนก็สินอนก่อน ตอนนี้ก็ 9 โมงยังแล้ว ขอเพียงหนึ่งไลค์หนึ่งแชร์เท่านั้นเนาะ ขอความเมตตากรุณาหมดสุผู้สุคน กดไลค์กดแชร์ให้แน่ ที่สำคัญฝากกดติดตามพร้อม อย่ากดข้ามโฆษณาเนาะ FC แฟนคลับเห็นแบบนี้แล้วพวกเจ้ารู้สึกแนวใด มีความสุขกันทุกถ้วนหน้าบ่ ก็สามารถส่งความรู้สึกของพวกเจ้ามาใต้คอมเมนต์ได้ สำหรับคลิปนี้ขออำลาพาจากกันไปเพียงส่ำนี้ก่อนเนาะ สบายดี